6點了咯。哎呀哎呀，各位聽眾，閣再歡迎人到，對來收聽邊個福建的節目。這个禮拜咧，你看我的後尾的色已經變了，因為這个禮拜我們來講秋天，秋天是啥物物件講咧？秋天，秋天就是講啊。秋天的影響係是，其實我是欲講，秋天的影響誠大，就共人啊，人頂到，人秋天是其實是馬來西亞人是完全是無秋天的嘛，咱都無講，咱是落雨天爾，OK，落雨天佮有落雨無落雨爾嘛，所以秋天特別當今對馬來西亞影響是感覺，我感覺就誠大，咱食物件、啉的物件啦。往時穿衫本來咧，fall fashion 啊，馬來西亞人好 hot 本穿嘅喎，所以就欲講話就咱的秋天，響特別咱欲講秋天起勢，我就啊啊阿龍阿龍到底啊韓國秋天按怎款的類秋天？韓國秋天真正媠的，真正真正媠的。阿都真媠。你捌放過小英啊？我記得，你捌你我佢先小英啊，我是我感覺秋天點聲咧吼，佇韓國啦，你就袂曉翕小影，人你翕袂使本媠的。對，你徛條，你翕條小影，伊後尾規片咧樹叢葉敢若圍死啊，啊，夠啊，都是夠啊，媠啊。你看伊街路伊邊袂是你成日啊，你就看著秋天，秋天是按怎本會翕媠時就對啦，無一條小影是歹看的。阿達阿達，你捌經驗秋天過阿達？無咯，我真正小愛。你上愛你是欲去佗落咧？你想啊，你上愛欲去經驗這秋天是啥物國家？啊，愛得去會去話去 Vancouver。哦。 Vancouver？哦，Vancouver。Vancouver 應該是講少了也秋天，不是為有的。 Yeah. 我看 picture 係咪咧？原本是位彼邊的誠媠。I mean like 我去的時啦，是 winter 啊，就按呢媠啊，你想看啦，伊秋天會按怎？like 我的 cousin 秋天越越媠越媠越媠咁樣咧。嗯。阿韓呢？阿韓你的秋天哦，是是按怎？墨爾本有啥物有秋天會怪？有啊，墨爾本的秋天穿衫較爽。嚟啊！啊。穿衫較爽啦，墨爾本個秋天佮 spring 相款，但比伊的伊的草就色無相咯，temperature 是相的。攏秋天是幾月？4月、5月咧？我人秋天是4月加6，欸，3月加6月。3月加6月，OK。啊，Southern Hemisphere，三四個，欸，我毋捌去過 Southern Hemisphere 嘅，所以我毋知講，我係 confused 啊。嗯，都是咯，三四舊都人倒頭冰冰啊！嗬，啊，我人秋天，你人春天。 spring 咯，啊，當今是 spring，對對對。當今人是欲啥物啊？嚇，咱欲 winter 嗬，啊，咱 fall 啦，當今 fall 對，咱 autumn 對，秋天秋天。所以我欲講的，所以我人 Christmas 曉，加了 Santa Claus 啊，有孫啊，彼 decorations 加了是 snowflake 啊，特別是真難看。哦，特別不如 still 用伊 imagery of some winter 的 Christmas 啊。所以我毋是係成日係刷，你講穿 sandals 穿 shorts 無，有有時有啦，特別無啦。但是呢個 decoration 加了是款 normal 的咯，Christmas tree 啊，snowflake 啊，啥物物件，白白按呢款咯，毋是刷刷。你諗唔是有 Christmas in July 咩？Christmas in July 是一個 meme 來啦，因為 Christmas 是寒嘛，所以我人叫 Christmas in July 咯。嗯，毋是一個正正的物件。哦，毋是。無無無無無。哦，OK。無無無無無。講呢啦，講呢，講爽呢啦。啊，對對對。所以可能可能 experience 咧，咧，伊個 Christmas 的。你 wintery Christmas 的經驗啦，啦。對對對。啊啊，這個咧啊，報啊，別別這報檢啲報檢啲，你講下你的 fall 的啊 autumn 秋天的經驗看，到底你那邊當今你 Sweater 都係 weather 咯，sweater weather，so sweater actually 我們真正喜歡穿 sweater 阮啊，so 穿了我是無講 suka 咧 pumpkin 的物件咯，但是 sweater 我真 suka，伊個葉綠的時變色的時閣 suka，tapi 我來位猶未個啊，就怪青，tapi 有的層 already 變色了，攏是紅黃的了，start 變了啦，無個 start，嗯。所以我人這邊嗬，當今咱錄音點聲，當然是10月頭嗬。我這幾禮拜閣真做，in fact 今仔日啊，咱錄音嘅10月5號嗬，啊外口91度，真做。咱今哇，年真正 drought 做91度。欸，咱今年當今 drought 了，就咱人無咩雨嗬應該是無水，嗯，應該是無水啊，嗯。無夠雨，所以伊個 colour 無呢水的葉。Tapi 我攏 suka 攏 suka 秋天哦。 Suka。秋天是第爽嘅，第爽嘅。我較 suka，我較 suka 過 spring。哦。春春欸，秋天叫叫咩？春天。春天啊，我較 suka。對。啊，那是春天、夏天，按怎講啊？夏天是夏天夏天是夏天、秋天加冷天、冬天。冬天。冷天啊，那個冷天為啥啊？冷天啊，冷天上無夠 specific 啊。Winter 但你人家是講冬天嘛，冬天。我是冬咯，冬節的冬咯。有人講有人講冬天啊，攏。有啦，真無。嗯，秋天，人都無四季㗎，誒，人無四季。嗯，咱無四季，無四季，所以咱無講。欸，有啊，我共你講，古早我媽講物件，我想者。哈，咱三季，三地。伊春伊無講春天的，伊講華冬的。哦，哦，華冬哈，對對。華冬，華冬，係了，係了，係了，熱冬，熱冬是彼個 summer 咯。 summer 啦，哈。秋天我想袂記講。秋天無誒。係了，係了，冷冬咯，冷冬。葉葉冬咯，葉冬。葉冬。但係毋是講今日今日葉嚟嘛？綠葉冬，葉冬，伊毋知秋天叫咩啊？我就袂記啊。Tapi 冷天意思是講冷冬、熱冬佮冷冬嘅點樣啊？了了春天點樣開花點樣講華冬。華冬哦。華冬佮被 confused with 春天佮秋天，哇！會上擺聽袂。應該應該是一個開花，一個是花落葉，落葉，一個是落葉，一個是開花。喂，秋天佮春天嘛，哪有像？秋佮春是上上底聽著尷尬，一個青，一個黃色嗎？無無講講聽袂著，會聽聽啊吼，confuse 啊，準哦，你會啊，你知欲說，因為咱無咪講秋天意思，所以你講的時你 feel 到欸秋天閣淡薄遲的聲，你想講是春天。春是咱是彼個長人的啊，過春春天啊，春天的春嘛，春天來百花芳咧。嗯嗯，人你個懶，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 你個懶。有夠古沒早啊！有學問，無言間我較 modern 淡薄，我佇甲你春天花會開。欸，毋是，啊哈，你唱彼條歌來，你知？你唱條歌來，知？啊？你唱人一個人一個人一個人啊！ Tapi 你講的，你唱幾條歌？你唱的歌毋是四隻歌來的，伊你的咧，彼一條歌本是人，咱的物件本的，tapi 伊是無仝歌來的。你唱啊？但我你唱咩？我無聽著，你唱啊？哦，我知伊唱的歌，這個。唱花漢。小小二郎，包上學堂，背著了書包上學堂。伊啊，伊無仝歌來，反正無仝歌來。這個這個歌予我 PTSD，做咩是無讀冊五年級的？我是我聽來講，我讀書啊！我想到啊啊啊啊啊啊！伊伊彼是伊個 chorus 呢，伊毋是人你個人，人你個人。人你個人就是講欲 diss 上國嚇，國 diss 是叫做人你個人啊。國 diss 啊，別怪咱特別 mildly explicit。對，你說你特別係。咱國 Just diss mildly。瑪麗聽嘛，都無你看我講。欸，甘草起來啊，甘草咪甘草下面物件你甘草啊，甘草對，甘草物件，我看伊伊伊個秋天有啥物故事，欲佮人講甘草啊，甘草放花，甘草放菊花啦，當今當今秋天是這濟菊花的，就真美國的。哦哦，當知哦？欸，我毋知，毋知。有聲，欸，甘草按怎看甘草？哦，sorry sorry，我別鬼開聲。哈哈，甘草是毋是咱種秋天是摘菊花的？啊，我的媽共了開了，佇塗跤。我予人看，後來淡薄。欸，等陣我按怎看你 profile 的小影下到底？後來淡薄。欸，這你是會使共來泡茶一種的話來？袂袂袂袂袂袂袂啦。伊人講會喎。欸，是咩？無想嘅。我毋知，我會啦。我記得會啦，if 你無係 pesticide 嘛是會咯。哦。我無我這個了是我的。所以伊菊花味像啦。我毋知 chrysanthemum 咪菊花香味啦。我毋知喎。欸，我按怎看 profile 呀？我按怎看 profile？到底 Club Deck？佢伊個伊個伊，我覺得了。 Club Deck 我袂曉哦。啊，那伊呢大粒呢？我欲看較大粒的，我袂，我未我未開較大粒。伊是啊，你菊花就對啦。我誠濟啊。哦，你你你知是你 seasonally 買，還是你啊有伊是過一冬就死的，毋是咩？我呢就減少。哦，你家己收掉伊？無，我栽佇塗跤的。哦，欸，了伊會伊袂死去的，伊是 perennial 啊。栽佇塗跤了，敢會伊伊了了的時啊，我加個了咯，伊會花，了予伊 plant 佇塗跤位爾咯。所以伊會打漢的，伊會倒轉來啊。了 next year 是差不多是 late late summer 的時哈，伊個了就起來了咯。哦，我毋知講伊會家己出的喎。了我去買，當時我去買彼個人放魚的啊，彼個what got this 啊啊袂愛啥白了淡薄，抑是 wilted 淡薄了啊。啊，那個來摘哦。啊，伊放魚嘛，half price 嘛。那 at the end of season 的時候。啊。了嘛栽塗跤咯，了 of course 啊啊啊水我下肥的可能啦。嗯，欸，搞咯咯，欸，這我淡仔欲占死啊。我再買一隻人，你 half price 的當時是 $4 become $2 啊，我買了嘛去栽佇塗跤咯。伊伊 alive 的，了伊是無呢，無出彼個 new shoots 個了 by end of almost like sometimes 啊 summer 的時就出細細個伊伊 new shoots 個了出啦。伊伊，你當然你小英予阮看，小英伊開按呢按呢坐，個了是規規冬了，規伊 after late summer 是伊家己發出來。無，我這是 from 2 years ago 的。哦，所以特別你就嘿，啥物肥料，啥物予伊出呢這花，是伊 automatically 伊家己伊 season 到啊，伊就家己開的話。啊，伊家己開咯，開啊，伊伊你知媽是開圓圓的嘛？啊，真媠！特別我無，sorry 我未曉看，我毋知怎看 profile 的，我按怎看 profile picture 就佇 Club Deck 啊，等我 search 來看，欲叫人看我面先暫時。我知成這我成。你愛我 screenshot picture 予你嘛？Club Deck，哦，screenshot 冇 good idea，喂，我叫我家己 screenshot，啊，我家己 screenshot 我家己的，我袂曉予人看濟濟個，我好幾若個啦，我是予人看爾，我袂曉。做幾若個。我寄去我 computer，OK，寄去我 computer 予人看，啊，按怎看呢？OK。我開起來，然後開到佇我 desktop 位，OK，按呢。佇人你個人，你個人，你個人，嗱，欸，等陣我這邊拍嘅啦，等我秋天的無好物件是會破病咯。啊，哇，媠啊媠，攏看著，這個伊個花欉。嗱，我哇！我媽就起來了咯。欸，了伊無伊無會，像你 summer 的時，伊看著成個，伊有 stump 呢，伊會長伊有淡薄淡薄的 leaf 啦，very small。所以你袂知別項物件袂知 over it 啦，你特別你是咧下掉，可能是特別成個淡薄葉，然後你來。啊，了等伊馬路伊。水落佢該濟咯，你特別下肥哦。有啊，我下肥的款爾咯。哦。了我開，了伊慢慢起，直直大，直直大，直直大咯。欸，毋對，等伊伊家己 round round 啊。 Silver coxcomb 都毋是 identify 毋對。這 Apple 的這哦難看著啊。隨後你看伊個菊花，欸，你若是講你無下 pesticide 哦，你講你有下肥，特別你無下 pesticide，我下肥。你肥食會使的，會使舉來拋地，你不舉來拋。毋知我無拋啦，我是下 flower 的肥爾，毋是講啥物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  pesticide。真正質真正質喎。我知好濟應該四個人，四毋知好濟啊。我去 Home Depot 啊，是 Lowe's 啊，看著放魚啊。你個 Holly 啊會？嗯，該水該水。啊，then OK，so 來，咱講會講食的是一道，我袂講食的。啊，咱影響著我毋知韓國有啦，韓國阿龍，我係到佇馬來西亞時陣，我會調查講，欸，馬來西亞欸，啥物咖啡店敢若賣啥物 pumpkin latte 咩啊？敢若成個咧 fall spice 只是我到佇美國時咧是毋捌聽過，啊無到佇馬來西亞時是毋捌看過講咖啡，特別叮當咱咖啡冇 flavor，咱咖啡是白的咖啡。我到佇馬來西亞時，所以阿龍你彼邊有成個講啊，彼个 influence by 特別特別韓國人有食彼个 spice 啥物 pumpkin spice 啥物件咩？阿龍，阿龍都無聲喎。聽無。欸，阿龍是到佇 Clubhouse。就講啊嘛，伊隨咗講啊啩。無伊坐到邊伊伊特別啊，到底有聽，特別個無聽阿龍你卡搖者。你聽你有時聽著我來講，你卡舉起來者。伊無我無聽著啊，伊冚起啊。伊，欸，伊伊閣叮當咧。阿龍，你聽著我哦，你卡舉起來就聽著我，無。死啊啦！所以啊，所以講馬來西亞是毋是有當然有彼个 Starbucks 有成個物 pumpkin spice 啦，啥物啥物啊 I think just recently 呢，Malaysia 啊，just recently 呢，那個有一個 pumpkin spice latte。哈，你你就真驚咯，會接受的味素。我剛才講，嗯，無興咯，我這邊。就是我毋知人食就講係臭味咯。毋知我毋捌 try 過，特別 like 我這邊無無咩興。啊，可能我只使講that 哦，in America 是真正 popular 呢，那方面。哈，特別我不是我唔是講。啊，咪成我食彼個 pumpkin pie 啊，啊你我有食啦，特別 我無食彼個 drink，彼個啉的物件，我咧下咧下彼個伊個味素的。特別攏 suka 啦，你講特別個人 suka 咧味素啊，袂使講。 pumpkin pie 臭個欲死的，我無愛食 pumpkin pie 物件的。無痟啦。特別你有啦，你會食啦，你袂話說臭味。會 accept 啦，會食啦，但無講 feel 到就講嚟哇，這歹食。甘草咪是無是較食？知啊，臭味，甲了物件，甲了當今哈密瓜本是 pumpkin spice 咯，當今火，啊，哈密瓜，我無啉過啤的，所以別項物件，甲了有 pumpkin spice 的有 office 人啊，哦，pumpkin spice 成個痟，你看啊，我無食的，我無佮意味臭個欲死。我無食 pumpkin pie 的。哦，你無食 pumpkin pie 未過，你無 suka 伊的 spice 味。欸，不是 spice，甲了我本無 suka 啦。欸，我無食。這擺毋是猶有做 Swiss roll pumpkin spice 的 pumpkin 的 Swiss roll 咩？pumpkin 有食哦，金瓜。 pumpkin 我有食，特別 pumpkin 有 spice 我無食，伊下 spice 落去我。你感覺臭味吼，無 suka 伊味吼？我無 suka 伊味，但我無 suka 食啊，American 的 pumpkin，我 suka 食彼个咱 more Asian 的 pumpkin 的青皮的啊。哦，Japanese pumpkin 啊，Japanese pumpkin，我無 suka 食彼个，啥物咱這邊彼个 Halloween 的 pumpkin 啊。哦，青皮。 Halloween pumpkin，actually 袂食的，是無味素的，伊講會使食，tapi 伊是無味無素，對對對。伊細細粒的 OK 無？伊有咧一種細裝的細粒的啊，tapi 大粒的是無味無素的。伊人舉來食。是咯。我古早戇伊舉來做放舉來做 pumpkin 時，我予你笑甲。哦，你就後尾來做啦，你想講是？哈，我想講哇，大粒我得嘛。你你捌做過做過 pumpkin pie 過咧，家己？我毋是做 pie，我來說是做做彼个叫咩啊？唐人的 food 啦。哦。湯湯水啊，湯水啊。湯水啊？嗯。湯水是湯水啦，彼个彼个係湯水啦，彼个彼个結的糖水你看啊。哦，所以你成個 blend 你成個三米路特別做，instead of 用彼个啊，你用 instead of 用 Japanese pumpkin 哈密瓜，你用你用 pumpkin。 Japanese 叫 pumpkin 叫咩啊？實為 K 卡卡卡波茶，卡波茶啊！我家己買彼個。哈咪哈咪哈咪叫咩咩咩？卡波茶。卡波茶，OK。唔是 pumpkin，唔是唔是金毛茶。啊，唔是金毛茶。 KABOCHA。卡波茶，伊味素成怎？甜。金瓜味按呢甜咯。哇！伊無講係甜啦，辣甜辣甜淡薄。好食。淡薄啦，唔是有啊。我較濟買了啊，我就 2-3 weeks because 人買了 market 啦，是無講真正熟的。我買了我下緊伊袂歹去喎，我收啊兩三禮拜四個禮拜，你是較熟了哈，食啊較甜咯。哦。我舉來 steam 當時，即 steam 了較來食。我較濟做，我欲做 anything pumpkin，我是去買罐頭。 pumpkin 啊，你成個人我的古早我佮你人做予我啊滾湯啊，好食喎。pumpkin 伊切大大塊啊。炒啦，炒我捌食，成個炒一伊滾湯伊下肉骨落去，伊下工料煮啥物落去啊，真好食哦。真甜。炒金瓜炒蝦米，攏捌食過？嗯。金瓜炒蝦米我來好食。應該是好食。這是阮 local staple 來㗎。 local 的貨，欸，這你是按呢補去，你冚著你買吼？無啊無。欸，這你規名你聲都無補補，頂你 headset 的麥吼，你看你 headset 麥有徛著鼻孔屎。金瓜舉來做 seri muka 嘛好食。哦，金瓜 seri muka。啊，底面係金瓜咯，下底係糯米啦。啊。有夠呢？按呢叫來做 seri muka。啊，好食啊！我捌做啊，好食。金瓜，這个 kabocha 嗰隻用嚟 savory food。啊，嗯，你愛買咧咧 Japanese 啦，你袂使買啦，好食，我捌我有做啊。 Pumpkin 了，pumpkin actually pumpkin 敢若是 image 啊，我講人啊，嘛嘛到底馬來西亞人人人會 imagine pumpkin fall 的時，人是會 imagine 著 pumpkin 的 picture 吼，pumpkin patch 啦，然後呢，但我袂看。 I mean like 哈，你想著秋天時，你是想著咩？想著葉，還是想著 pumpkin？我想著 mooncake。秋天，我都想著中秋。欸，我無喎，我無想。中秋 mid autumn 嘛，我人這邊我when 我講 about mid autumn festival 的時候，就是秋天食著 mooncake。對咯。欸，我問人啊，秋天無食月餅的時候，做咩事人食彼个菱角？啥物意思？我攏毋知哦。做咩事人食菱角？啊，毋是菱角。菱角嘛是上加咧，上個 evil 的角按呢款啦，伊是一個。伊是隻 buffalo 的 horn 呢。哈哈。你毋知？你毋知咩？台灣人食的有本的菱角啊。菱角其實咩？一定是人講啊，無我隨便對啊。菱角啊。啊，菱角。伊上加牛的角按呢款咧，烏烏的，and then 愛愛白一皮一皮，上加。伊殼來定定的上加 cashew 哈呢哈。我聽著講的是，但係當時阿 John 講的，所以我毋知是是啥物。哦，你那那那，攏看香港。我無，我無。哎呦，你看你看伊面。這是 Halloween 會使寄來食咯，Halloween 食鬼的面啊！你看。你看是成個牛，成個牛鬼嘅面嘅咯。 Caltrop，caltrop。啊，對對。Water caltrop。伊是說到水位降增加增加嗰啲啊哈哈哈，寫靈牛一出嘅啊，這是伊的底啦，這是伊筋啊，那是毋是？伊伊的喙彼个牛頭的牛牛的喙仔邊會出筋的嘛？你浸水會出筋的嘛？好，แล้ว伊就間就 shoot。我毋知，我是看著人 video 的，有時 harvest 伊一一个一个大，伊的水內面伊上加彼个 lotus 按呢款的。啊，那那那那那，來刮一刮。對對，伊浮起來，伊伊的伊的葉本是浮起來，伊是成個靈牛浸到水內面的。啊，那那那那那那那，伊小英，哦，伊個來先呢。等陣我講伊成 fruits 按呢款啊，生生 fruits 按呢款的。我怎看這廣告？等陣看這廣告，看這廣告。上個伊上一個伊是成根走出來 sprout 喊出來，個發啊。誒，actually 毋是 root 來，I was wrong。伊 root 是另外 root，伊是伊的 root 生出來的枝，伊枝內面閣會生成個葉呢。對，伊是 fruit，是 fruit 來。哦，我想講是伊的，特別伊是蒲，伊會蒲的嘛對，伊是 help 伊根蒲啊。毋知啊，我無食食看過正髒。所以你誒，嚇我毋捌看過髒，我敢若看過另講呢。所以啊，你毋捌食過啦，但免說咧包鹹甜。毋捌，我嘛毋知是啥物啊。哦，你嘛你嘛毋知，特別另講，咱是講話。本呢。菱，咱福建，咱福建話叫菱角，I think。菱角。嗯。菱角我就愛去殺殺了，攞出來食。伊的伊的伊是外口彼落烏烏看著烏啊，伊殼是長長的，了開起來內面呢，伊是上加咱食彼個全部大的米字的可能。啊，粉粉鬆鬆的呢。你就愛去殺殺了，慢攞出來食。啊，這歹食是白白真麻呢喏，你看佇內面白白。我前嘛閣有袂？頂幾時我看著有。有有。 I think 香港人食是不是？中國人食較濟。我欸，特別其實吼，哦，maybe 越南米人袂有食，特別人是到佇檳城的時候，我細細漢我厝有食，特別我毋是講 traditionally 特別有食啦，特別有食咯，有當時有去買著，食月餅時，做食食菱角。毋捌咯，捌食，我毋捌食。是毋是伊只鏡伊面？Halloween 的這 Halloween 的面，你看這下底像只鏡像 devil 呢？你會看著袂使啊，寶劍甜。我佇 Facebook 有看著，特別伊是叫啥物？伊的 Latin name？啊，伊紅毛名。毋知，伊紅毛名叫做 water caltrop，我毋知我揣看下。哦，water caltrop 啊，會知啊，會知咩？Water caltrop is 按呢，water 伊名名做。我是捌聽過啊。 Trapa natans。Trap trapa trapa bicornis。 Natans 哦。 Trapa rosica。 Buffalo nut, bat nut, devil pod, ling nut, mustache。 ling nut 啊，菱你講個 water chestnut。water chestnut。water chestnut 是馬蹄馬馬蹄對對對對。是馬蹄咩？你無看著？無無，毋是毋是，無像嘅。伊看是一個只個咧啊叫咩啊？叫咩啊？蜜波蜜波的 shape。嗯，我是特別 remind 我 of 成個 buffalo 的 horn 嘅。哦。 You know，咱的 kerbau 啊。我知。我頭一擺聽著你講，咪是你講的，啊幾是？哦，阿龍你個知阿龍？欸，無我時候出了 Clubhouse，你這個無看過，你個無聽著，個開掉做咩事呢？你是袂記啊？你？伊困去啊！伊 Clubhouse 就冚去啊！了啊，毋知個，你人係咪毋知咪？無，伊逐兜有啊，哈呢，伊伊伊是著佇開掉。無，伊逐擺開掉是有放條聽到佇 Clubhouse 的，了伊開個啊，這 Zoom 的，了當今伊無喺那邊本冚去，欸，無伊伊 Zoom 個開掉 camera 特別聲冚去，所以佢每到對人 fall 的時 fall。fall 啊，到底我毋知 Australia 走去啊，別人外國有叫 fall 嘅，還是美國較叫 fall 呢？For autumn。 I think 美國呢。美國呢，別位敢若叫 autumn 嘅。是哦，是哦。啊。 The rest call autumn。 Autumn。一我會記我來時，我上個時，毋捌聽過 fall 啥物，我聽無咪明白。你有按呢款啊？袂使講。你來時。有啊。有啊。 fall 啥物意思？fall 啥物意思？係咪 fall？係咪 fall？跋倒係咪？Autumn 我聽，autumn 我聽過，冇聽過 fall。一句啊，是當今嘛講 fall 啦，頂 autumn 嘛較係講嘛。對。 fall 那個 daylight saving 本是 daylight saving。If you with the forward, you know you remember the daylight saving. Yeah, fall back, spring forward. Spring forward 佮 fall back，所以大家會記哦。嗯嗯。所以你人是甲 fall 的的的物件，啥物物件咧？都有會有成個人逐逐年有經驗過這秋天的，你是甲 fall 啥物件？Weather。我講我講。我我 suka 呢，我就做囡仔，fall 時我就做囡仔。我去 park 啊，當時我去 park 的時候，看著咧 leaf 共了咬落出來了，伊嘛酥酥咯，曉。你我嘛去打伊，嘎嘎嘎嘎，共了打予伊破啦。欸，你做囡仔時就 experience 啊 fall 咧，你是來美國是？無無無無，毋是我我 fall 是我去我做變囡仔，我去哦，𨑨迌咧咧 leaf 啦，我去打伊葉。啊，because 伊 leaf 都酥了嘛，dry 了啊，crispy 啊有，我嘛去打予伊破，共了予伊咔咔咔。攏有著掃，攏著掃，我佇見嘅掃掃我打我去打予伊破先。哦。我去 park 的時，當時我去 park，我誠有點點去 park 嘛，去你自家去立，你自家伊索塞塞塞按呢條。啊，我去打咧 leaf 共了予伊破啦。我 suka 啦，咧囡仔的物件，我做我變囡仔。你做做囡仔，你無做囡仔，你無想講去彼個伊會一一樣啥掃伊葉，還是變做像一隻山，然後你去跳入去啦，好無？我無去跳啦，我去我去𨑨迌啦。我去我彼陣時我變囡仔啊。我當時真媠咋，你你。我人前 start 了嘛。哦。我人的 leaf 都斷了啊，red 啊，yellow 個了 start 了嘛。哦，我人捌是捌路，伊奇怪喎，毋知早一禮拜兩禮拜前，幾若葉變紅去啊！你當今塗跤已經有葉啊，tapi 春的葉閣猶閣青個，還是你規欉變了？我有了，往前有了咯，這本了咯。燈不是一個新的物件，OK？你講燈咧？啊，September 有就 start 了咯。燈不是阿莫話吼，你講燈就是講伊個 colour 燈 colour 是講燈。我古早蹛 LA 時都無按呢 experience，當今來這邊下 really like 啊個 colour，我 suka 了 fall colour 啦。我 suka 了 fall colour 啦。 Fall 啊 fashion 呢？袂曉。嗯，穿 trench coat。是咩？穿 trench coat，嗯。Suka 穿 trench coat。是啊。歹看歹看衫內面，本是行外口笠一個 trench coat，本是誠 gaya 了。對啦，莫做 flasher 啦，莫做 flasher 啦。我我都無 trench coat，我都無 trench coat。最就無買咧，買啦。也爽我係免買啦，我我係。嘅事啊，哇！你穿 trench coat 又爽。係啊，係咩意思？穿 trench coat 爽？我是風起嘅是啊。哦哦哦。較濟較少落雨嘛。伊是 sunny，但伊當時會真正大風。起大風，OK。啊，但所以伊葉個咧背啊，就是假啊，真正爽嘅。我真爽，特別有的人真正熱。然後就去掃咧。 Hello，伊去掃。 Actually 啊，for 我，that is one job 我無 really。 You don't mind 哦。我毋是掃啦，我有 leaf blower 就叫。哦，OK OK。掃起來。哦，你其實 vacuum 起來啦。啊，我開爽咧，掃起來看伊，嗰樣。當時我開 garage door，又個了走入來。哦，背住喺你那邊，哈哈。無，actually 有人 normally 有人笨蛋掃咧，我人舉落啊，老母我摸過啊，做一錘我人阮是舉，我人哦，成個剝成個看去，成個做一錘去。對，我人無無去 rake 伊，我人舉 lawnmower 共伊滷了，共伊 collect 個了起來啦。欸，特別上濟 cover 你 lawn 無好嘛？我無行，我行了，我倒好角行去出三百，進落去三百，所以 tapi 我無你冇到底你 bag 去啦。無我無我行攏無我抾伊 lift 甲了起來，是有去掃嘛，掃了伊個背。但係你是 collect 伊，你是有 handbag 啦，你老母免 hand，你後尾有 bag。老母有 bag 嘅，你我行起來，你嘛去點你只快攞 animal 攞 animal 咧。 Because 你一個伊掃伊個攞 allergy 哦，但係你講破病嘛，別使講講。攞 allergy。 Touch wood, touch wood, touch wood. I've been living here about 愛湊愛愛到20、30年了。嗯，無啦，你估就袂啊啦。誒，maybe maybe 估啊個會啊，maybe 第三十幾年時啊。啊！我個這邊 allergy 啦。誒，有有誒有誒，我會，我有誒，伊你葉會粉啊。啊，會會咩？會啊，有誒。Fall 誒 fall 誒 allergy，winter spring spring allergy，ragweed。 Sorry 啊，I feel bad。我有個了，fall 有，spring 有。我一個 coworker 我講啦。我一個 coworker allergy to certain type of grass only 啊。嚇！我想我個了一個，誒，你知咧荷蘭做 allergy test 是啊？Ragweed 啊，ragweed。唔知啦，伊講講 certain type of grass。啊，你看咧，特別你有大隻區嘛？我做迄個 allergy test 時候，你一 grid 的嘛？了你無啥物長啊、草啊，物個了，我個了會長，個了會草 allergy。哦，no！哈，有埋俾出去呢？我但所以冇時間 outdoor 就真係看啦。因為我目睭起。所以你把打 outdoor 你穿 hazmat suit 了。我是出去食誒 OK。Summer summer 咧，我都較艰苦。Summer 往時我出去去加雜嘅布隆然後我係卡到，啊你是 chigger 啦，我 chigger 就定定我，所以我冇咩時間 outdoor 嘅。哎呦，痟哦！你 chigger 予伊咬你較慘，會生卵啊，大你 skin 會。我知，特別我是想說，喂，係咪是 chigger？講者。 Chigger 是 bug 誒，是一個 bug 來，一大長草位的。伊是麥還是 bug 啊？伊會咬人的啊？ I think 是麥，伊咬人的，伊弄伊大長草，長的草，你無摸你會熱的咩？伊像個殺的呢，像個殺的呢。係，一嚟咬你啊！真正細，真細。會咬，我來會啊，我都冇聽過這物件。無長長長長的草位較濟濟有的，if 你摸你熱，你吹你熱吼，伊袂來的。哦。有本你教乜會？OK。無理由嘛，阿 John 呢會特就是 I treat I treat treat 啊，treat 啊，treat treat。 Okay, unlike mosquitoes and ticks, chiggers don't carry disease, so they're not harmful, only annoying. 按做款誒，這個伊成個殺的呢喎。 Maybe 我有本啊，我唔知啦，特別我。伊真正細，你目睭無咪看到。真正真正細，你是看到一把兩把兩把那可能咯。哦，你想買先咧，是去食看袂到啦。對對。伊成佇草位啦。但是 ticks 了啊，等我看。啊，ticks 是 dangerous 咯。睇。 Ticks 係條 Lyme disease 啊， Ticks and chiggers。咪是啊，你啊你啊你wood 會無穿長褲長褲。 Chiggers chiggers，我朋友著教著過食彼个藥啊，愛燒燒啊，啊，毋知古早是著 chiggers 是去彼个lake 彼個彼個食一草的去行嘛，because 我這邊食一百啊嘛，所以是去做彼個 trailing 啦，trailing 去啊去啊，伊伊共伊伊跳入去 squeeze into 伊的背啊，咬甲伊跤甲了爛甲了，然後過來食藥啊，還燒燒啊種。 Because that one 是伊咬甲誠凶咧，所以 that's why 就 treat。伊生伊老公講生大。伊上個生卵 spreading for 伊的 skin 啊，對對對，對，burrow 入去內面咧生卵對。啊，真係佢。嗱，人看，sorry 啊，人人看到 visual 人就記得，紅紅喎，特別真細真細真細呢。啊，特別你愛 treat 你一咧，伊加大。我是當今，你知我按怎當今？當今嚇對。當今咧，我是欲出外口。Usually 伊 summer 的時爾較有呢 problem，上個當等於我走出去較快，我閣無著。伊 summer 的時，食濟了，我伊毋是伊按怎啊？伊會去甲來你，伊逐擺是去到佇你的，你 join 嘛，就講咱個 skin fold 嚟，你知道？哦。所以到底我會家己下邊後尾邊，真係咁。哈，下邊會個，但係伊三號起過來，我身軀的位做。了了，到底 usually 是到底我會跤邊 calf 邊咯。啊，伊會定我，所以我當今欲出門時候，summer time 我欲出門時，我 spray bug spray 先到底我跤，了我才行出去。嗯，這個嘛是個，一看咧是個滴，按呢阮啊伊會款。對對對，哈。按呢個你。這個你哈。誒，前面是 prairie animal 啊，prairie insect 啊，做我來。 Maybe Midwest 嘅香港有 maybe。是哦。嗯。我毋捌聽過這物件。 Maybe prairie 有草的就較有。啊，long grass。 Then 啊啊，OK，so fall 時，fall 時我是成日較看葉咯，葉變色啊，誠媠咯。了伊了伊個誠誠 short lived 呢嘛，伊個伊個葉啊，伊隻變色，隻隻隻過啊時，哈，不無葉個了去誒。一禮拜。但是但是大風時個了都無。落個了吼，大風時落個了去啊。甚至都看有小馬仔落落雨，大風落雨，啊嘛，個了馬仔都伊 tree 都無焦去啊。哎喲，這个困起啊，阿阿達困起啊，你看這啊，哎，愛困困硬硬聽，你看，像囡仔呢，你看伊。伊就共伊頭會嘟咕嘟咕的款啊。伊予你困去哦，伊予你困去。目鏡閣清掉個。哎喲，OK。你開個開掉個，特別我佢哋風過吹頭毛過背背啫。欸，你攏頭一擺經驗著秋天時是按怎攏會叫？經驗秋天的時，你是你你免講干焦伊換葉啊，葉換色啊，啥物？人遮濟人有遮濟人會到底有有這个四季的人，阮是有特別有的嘛。成日講人 summer 的時，人有成個 Halloween 啊、pumpkin carving 啊，按呢款的風俗。我若啥食趣味咯，我來美國的時啊，攏捌放較較 pumpkin 過咯。捌。較甘較 pumpkin，我講話就叫做 cake 金瓜。金瓜，嗯。 cake 金瓜。嗯。我是 from cake 金瓜來啊。舊年，你有囡仔咧就較做啦，都愛家己做，大人應該是無 cake 瓜，有囡仔咧較。有有，college 我是 college 上時是頭一擺看著人 cake 金瓜，誠趣味。Because I join 彼個 Hallow 彼個彼個上個Halloween 嘛，所以嘛是共啲買一粒啊，and then feel 到講，欸，金瓜按呢大粒一塊，拿來煮糖水哦。戇嘛咧無味無素，欸，特別無人共你講，你嘛會知對？是啦，無人講。朋友，我我我請朋友食嘛，請朋友食嘛，and then 伊講，啊你歹食的，這這數你用啥物金瓜啦？然後我講用 pumpkin 蘋果，按呢大粒閣皮出來，甲咱笑。幾箍錢啊？你大粒按呢濟肉吼？邊個是啦。邊個咩啊？啊就講係個笨魚個大地。無，伊佢我皮，個皮個青，個大粒呢。哦，個皮個大粒拎啊！大粒呢？個大粒咧，嗯。皮青嘅呢？皮青係咪？袂啦，袂食的，我都毋知講袂食的。我的翁舊年才共我講的，我無啥物 interest，特別舊年我人有較較濟放放棄啦。因為我翁無無，毋是我翁，我的囝住學堂的位，伊人去 pumpkin farm 舊年。了伊是有通夯一粒轉來 free 的。Pumpkin，了我問翁了，當今夯來做咩咧？喂，煮啊面你是會？煮啊，會使夯來做 pumpkin pie 啊，啥物事講袂啊？一個 pumpkin 較濟是煮的啊，無無咩有賣啊。欸，特別攏捌食過伊伊煮哦呢？哦，夯來孵啊！哈，好食啊！我毋捌，我毋捌 try 過。我是看伊整的。啊啦啦，特別我我捌食過，我共我媽媽夯來孵過，特別孵是真正臭臭屁的味，像 broccoli 的味。你知 OK，所以你愛 pumpkin 你你你知囡仔 cake cake 金瓜時啊，你欲愛伊是已經有你嘰哩嘰哩嘅，伊個淡薄臭淡薄臭青味嘅，可能伊成個淡薄成個人愛成個拗嘅味，可能味咋？ Maybe 你想糊啊，ferment 了嗬，叫咩字？啊對，一間困起啊，彈了我感覺冚咩聲，啊彈，攏聽著，伊啊，orchestra 等陣啊，啊點我聽著 orchestra，我聽講石頭一隻狗就兩邊起哄，等我冚咩聲啫？我係教 John 路邊啊，嚇嚇，規矩冇啦，哇！你這啊，你這你一佢佢，你有臭咩？我諗臭就咩？要臭到有一個芡呢。 I mean，你是 pumpkin 的芡咯。係啦係啦，特別是臭味臭味嘅，你可能淡薄臭青臭青芡的呢。嗯，我冇感覺講味是啊，特別暖暖味。 Pumpkin 係係 taste。你頭先你講下你kombu kombucha 咧？ Kombucha kombucha OK，伊是較 firm 的，伊的 texture， Kombucha，伊較無彼個 American pumpkin，American pumpkin 啊，夾鹹，伊是 sweet potato 呢，我冇冇自家食咧，orange orange 嘅物件，伊有上一個 taste 啊，我無物來食。特別咧 Japanese OK，伊人來做 tempura 啥物啊，啊是來煮湯啊，I think 我媽都捌煮湯過。嗯，炒啦，我咁講炒 heavy 就好食。炒乜會嚇，炒乜會。你有三擺 heavy 你個來炒金瓜就好食。我會接受台灣。我我無 suka 食 pumpkin 人咧。我有一個我家己做的 recipe 嚇，變做我 Thanksgiving。OK，Thanksgiving 不是 consider 成個 fall 人可能。對。啊，so Thanksgiving 是 I mean 美國 Thanksgiving 啦，sorry，美國 Thanks 啊 Canada Thanksgiving 幾時啊？ October 14號今年。十十十月。 October。 I think 今年美國Thanksgiving 正晚，10月正尾，我未記 10月啦，11月啦。啊，對對對。十十11月正尾。嗬？Third week 啊，應該 always third week right？啊，特別伊 third week 個正尾嗰咋？對對。知道？伊是 Thursday 嘛，係啊，Thursday 或什麼咧？我人28號知道？我人是 second Monday。啊，差唔多要要搞，because I think 1號 falls 啊，be after Thursday。對， Yes。伊拜拜個是拄好是1號，11月1號。哦，別怪。 Then 伊下點解 push 到 one week 是 third 嘛，third week 所以當佢變到28號咯。特別我 Thanksgiving 我 take leave 一禮拜爽哦。點解做咩？你是到厝呢？較濟是到厝呢。頂到我 Thanksgiving 我當時去揣我的這我的孫查某孫看伊囝。特別人家了落來啊嘛。孫仔啦。嗯。孫仔啦。孫孫孫仔孫仔是查埔嘛？是咩？啊，孫仔毋是查某，毋是啊？是孫仔，但是啊啊是子嗎？嗯。哦。子這這是像個孩子的子啊，查埔。就是講孫仔是查某查埔甲兩本差未咋？孫孫啊，那個孫啊，我是拉薩啦，孫啊，孫啊是查埔，孫仔是查埔啦，孫孫查某孫咯，查某孫就是 niece 咯。哦，OK。叫查某孫，孫啊，孫就 generally 孫就是叫做你的 niece or nephew 就是叫做孫咯。哦。就係我上個孫仔是講 niece and nephew，and then 孫是 grand grand。有上本啊，伊的輩分是上的嘛。你孫，因為都毋是你家己的孫，阮好，我是我的，阮是隨隨孫仔啦輩分。無相，無相輩分。欸，無相對。 Basically 孫是加一代。一個是 grand 啊，孫是加一代，孫仔是我的 niece and nephew。孫仔，你孫孫，伊是毋是孫仔嘛？伊是孫仔，仔係你囡仔的仔咯就，一個人一個字的仔。毋知，我袂曉，我想講是一個 category 的孫仔。Like nieces and nephew 是一個 category，但係你會使咩？你咪對，特別個困去啊！特別我開始是孫孫仔就是查埔咧，對我來講啊。哦，OK。一查某孫就是是 niece 咯。但因為我去揣啊，當佢樣大正啊嘛，所以免啊。我幾個來正，所以應該較老早淡薄，我知道。做你人做 party 啦？Thanksgiving 其實有，特別有煮咯，所以我應該是。我較濟是我奇怪吼，我是變當今我的 household 啊，變做是我，所以我 directly household 就是當正是嘛是 Bruce 嘅伊伊伊媽咯伊翁，所以我人煮食是我 usually 是我做 turkey 嘅。Interesting 是唔是？佢唔是美無啊無啊 original 嘅美國人做 turkey 嘛，特別我感覺這濟人袂曉煮 turkey 嘅，所以我感我跟住咧這年，哈，打個啥茶皮你看咧我袂，你知咱慣是食雞，咱食雞飯啊，你看咱咱個食骨骨的雞，你看咧吼，你一做雞 already 伊肉都唔是講真正骨了，你知。所以如果欲煮嘅時，如果煮加上補上久來講，變做焦去。我第一我慣時我頭頭煮嘅時本身來看呢，我就是 expect 講 turkey 火雞就是按呢歹食咧。until 我看到咧 recipe，我是找到一張 recipe，係個有樣誠濟啦。你知講，你知有個人講，你下彼個彼個 cheese cloth 啊，你知 cheese cloth 你成個網，可能布啊，你下落啲泡咖啡啊，你布啦。啊，泡咖啡咖啡流咧布，你係你共下到啲頂面了，你是你就欲 baste 伊嘛，你叫 baste 就是講你舉一個。像啊一個咧 syringe 來掃起來，伊會流出來 juice，你閣下到對去，特別我是對對對，等逐逐擺咱 baste 間咗久無好，第一個 baste 伊個皮有色，特別伊個 juice 都袂入伊個皮的嘛，我就是想袂通，看按怎 baste 的人講的 juice 你特別 baste，你有無看咧 America's Test Kitchen 我較明白講原來 basting 是無效的。我也無個了解，佢對啊，我就想講，你無可能你的 juice 流出來，伊會接到底。伊個火雞會接，下到底伊皮頂面，伊會做伊 juicy 咩？袂咩？伊都無入到伊個肉。我煮的 OK 啊，我煮的無無，我是 baste 爾。我無 baste，我無 baste。我都無 baste，totally 無 baste。 totally 無 baste。我 baste 兩三擺爾。我 baste baste 你 sometimes 你欲予伊淡薄 colour 你 baste 伊。哈，你 baste 那個。這你毋是 seasoning 係咪伊是無？應該 because 伊對皮咧，伊是愛你無插你的 seasoning 嘅了，伊會流落去。特別 sometimes 是比較可能，especially 你 baste liquid 有 sugar 來講嚇，伊就會較 lacquer 那款較較重色啦。我無，我是干焦捌油爾咯，我個口是油，有 baking soda baking powder。哦，哈。了你有來啥個做彼個啊？伊的 seasoning 啊，你有係 under the skin 有。應該對的，有。嗯，對係。我 actually 我的 seasoning 每隻簡單的，我無下 any 啥個 herbs 是啥物，我 herbs 是我是做予伊芳，我係就佇伊 cavity 予伊空的。哦。無倒會空，彼個皮啊無，彼個皮的底呢，我是干焦下鹽爾。係咩？下鹽爾。所以伊叫成個 dry brine 啊，成個 dry brine。哦。嗯。特別 butter 呢？無 butter 流出來個了呢。butter 我第 butter 我有。像個我 instead of basting 下我係 spread 伊 butter 了伊 brown 較水咯伊 colour。欸，特別好，我但是我研究隻久咧，我按呢一年啊嘛，Thanksgiving 吼，一變做當然我做了個 carve 咧，欸，OK，這是對我來講是正 classic 的 Norman Rockwell 的 picture。OK，我出去 Norman Rockwell 的啊叫啥物啊嚇？carving 泵不 Thanksgiving American family 哈，對 American family 對啊，這我就係講你是係咪？啊，這條小英，能看，這條小英，這是樣 classic，人講到 Thanksgiving，我就是 imagine 你看咯，舉伊雞出來，你看伊火雞幾隻，特別我的厝是無按呢咯。我你厝是無按呢款？因為我的厝是伊個火雞，我 serve 時是愛切一片一片一片的。我都夾出來是 already 切。啊！我較濟予人看咧，我夾到轉去切來啦。 Actually，我點聲無物客，因為你可以看你特別 rest about sometimes up to 30 50 minutes 嘛。所以啦，你欸無 50 30 to 50，袂冷的袂冷的，伊內面就食抓。So 你停佇淡薄爾，by the time 你卡，特別 30 minutes 你 50 minutes 淡薄伊 gush 來 still。So 我放伊，because 我個袂我個小作我袂 carve，because 我 carve 了我是上個食咧剁剁剁剁嘅，你看，even though 我用電的龜，欸，阿龍請了，阿龍請了，叫阿龍，阿龍你個對阿龍，按怎紅險未出現去啊？伊個電話，等我看看，我看看伊啲，伊無啊，閣困去。但我你是毋是看看伊電話上紅險出現到對嘅，到佇 Clubhouse。但我伊是走去啊嘛，佮你講 Clubhouse 本走去，係你本係你。我無覺看。 Zoom 當然我看紅險，噗，冇乜出來。你去瞓著啊？欸，你無，兩兩人，所以咱兩人困掉，咱好樣看，嗱，一兩人困去誒，這這這。你瞓著嚇？Maybe it's possible。不不不不，我過看到伊當面真會困過。了，哦，難度。了，嚇，伊成日伊很多訂 join 入 Clubhouse 嘛。一啲人一啲人 Clubhouse 人咯，逐晚攏看到伊入來就對哦。一啲唔使個困啊。欸，所嚇，所以 anyway，我的翁咧是食 suka 食 turkey 的人，伊是真正少食 turkey 的。了在 turkey 有一個味的，你若是無 suka 食 turkey，你無 suka 愛鹹的。欸，你知毋知？我真係 side track 就去鋪咯，就 Norman Rockwell 啊。我做工的位攏知我做工佗落啊。我知。我有食這伊 collection，你知影？伊到底那款係到底我嘅 hallway 咧擺了哈。了伊 Norman Rockwell 教我嘅頭家，嗱 original 頭家食色嘅嘛，所以伊食濟，伊有買食濟 painting 們。嗯。伊伊毋是成日講係到底 gallery 嘅無，因為 hallway 咧掉掉掉掉掉啊哈。伊人講 art is to be enjoyed, to be appreciated，所以伊無成講，伊有啦，of course 是收起來無用的，就收起來，你樣就逐擺有 rotate 換換無相無相起來。哇，爽！欸，我的這個欸，白金若是你來揣我，揣你倒。 OK。你來來開始我揣你倒。去食 barbecue。應該是怪 interesting，咱去食 barbecue，咱去看我的 office 啊，咱伊你囡仔應該會 suka，我彼邊有伊一個叫做 Kaleidoscope 是樣成啊 part of 我公司的，特別伊是寫予囡仔 explore art 這樣款的物件咯。食飯的。我 suka，我 suka Kansas City。It's been a while since I went。啊，對對對對，你誠久無來啊？你你頂到時你做工的時你來吼？有點點過，呀，有點點過哦，有點點去。還是還是你無聽別人見過？有聽 on and off。哦，特別你無共我，你有共我講，特別按怎我無拄著你啊？我無去拄。無啦，我聽 online 的，我都毋知講 Kansas City 係恁哦，對對對對對對，你是有起來講咧，是你較知著，講我當真。 Yes。啊啊啊！欸，你看我捌看著我的風景啊，當秋天風景啊，較媠我 BGHK colour 較媠吼，伊 glow 呢可能，頂到時，想講我開，哦，我 camera 無相著，我換新的 camera，所以攏電予我旅館用過了啊。安尼我換新。去買去買好嘢做啊！無無無買新的 camera 啦嚇，買貨本啊嚇。有啦。對啊，哇！真正 Halloween。了了，伊你無看伊 PGHK，伊毋是一點一點火呢？伊邊仔個了尾有淡薄啥 glow yellow yellow glow 呢淡薄。這個是啥物？伊是這隻髒了曉無？以為。啊，袂假是假。假假假，你唔係一日通聽特別，特別伊隻隻 realistic 啦，髒。啊喏。這是這是頭頭是是無係波行了啊，按講淡薄淡薄白咧，所以予我淡薄髒啦，係難得。欸，你按有看啊？看咩？看。別來學嘅，因因為當時丟，因為 check 我 set 嘅，這個了咪係拍火我後尾迄個轉的物件嘛是伊做我。喲，伊個手邊伊這圖導予我的這圖，嗯，伊誠伊誠 adorable 我就講。落伊。伊誠閣誠伊閣誠誠關心，像我我的 set 啦，啥物物件，個了嘛是 upgrade 我這規個，我一個頭前我頭前一個 set up 個了，阮是伊伊買予我，伊無久無久就買我，這個貨我家己 upgrade 啦。特別正後尾物件個了會做我，伊只出面伊看看看，按怎 improve 啊？你會彼個啥物物件？你講咩我翁啥物？我未拄著你翁。啊啊啊！別只別只有機會，別只。你若是來 Kansas City 時啦，了我我我人咱會使我帶你去𨑨迌者。Anyway，OK，then 講到 fall 係欸，問者，我問你一項。了你的 in law 啊咧阿嬤，你 family 阿嬤的啦。伊人伊人感覺講你煮的火雞怎？伊人就是欲叫我煮啊，歹勢有陣時你知影誠歹勢嘛？你你知阿嬤咧，伊是樣食較無力的，伊袂使講，欸，你煮按呢款無，所以我逐擺因為較濟是我去我頂到時是伊人煮，因為我啊，我知。我無，因為我去 celebrate Thanksgiving 我是去有一搭的，我無佇我厝煮的。但有一搭到佇我厝，到佇我厝做的時，因為 sometimes 因 family 較細，so sometimes 你伊媽 pass away 啊，嗬，這是不是媽 pass away，了我就無到 Thanksgiving 做，當時𪜶起來，𪜶 Thanksgiving 是起來到 hotel 這邊。了我講了話過來我厝，了我就煮 turkey 了，就食到我 turkey 了，就食 suka。伊講哇，該煮死呢，啥物物件？了佢講你切較較水呢，我對 American Test Kitchen 呢，我是個起肉起肉，了個切一片一片的，反正下到啲 plate 位個了呢嘛。所以伊人就食 suka 了。舊年呢，吼，舊年我逐擺就講，OK，那時候愛來講我是 volunteer，伊若是講我無煮不好，伊人叫我切肉，因為伊人不要切。對唔對啊？無人啊，伊是伊是伊人是切是切。唔對，欸，把還沒起來的咯。阿龍佢就起來了，應該應該是一撥啊，應該應該是一撥到七，一撥到七嘅。啊，到時我同你講下，大媽是伊無對無對，我看伊卜就起來，你我上講伊請啦嘛，這個無 Zoom 未我個看到過。啊，單獨嘅。啊，maybe maybe，伊幾大？伊幾大 Henry 幾就起來，欸，你愛起來本坎坷，actually 嗬，欸，來啊，這個 test 我看者，比如講，你會落台，then 家己落台，了按你家家己起來哦，你 try 看按怎家己起來？家己落台，家己起來啊，because 你你好 invite 我一道過啊，嚇，等下 try 下。就是你會記我是毋是？頂陣我講我會記，就我 invite 過啊，你家己會使起來，你免我帶你起來誒，對毋對？你家己起看喲。我咪 invite 你看，你家己會起來哦，事實是袂喎。你袂啊？等我予你揣看先。你若是袂起來來講，揣無著辦法起來，你拍拍 type 予阮看，type 到佇個 chat 嚟講你袂。I thought 嗬，你若是請你起來一道，你家己落台來講，你應該是會家己個獨轉起來的嘛？是毋是？頂當是毋是ใน Clubhouse？袂喎，一個袂個。我等你等你揣看。欸，cannot 喎，OK OK，等我 invite 你。啊，invite to speak，特別當啊當今我 invite to speak 會哦，哈，OK，then 當今咧，當今過落去佢一道個會看。 I think 我 try 佢一道看，maybe 伊有號 duration 嘅啩。哦，上久了，上久了就袂啊。等我 move 一道看下。啊，你等等下。若是講，我這麼說我問你，有當時我係這個 clubhouse 的人，啊個是他們這個 room 的時，讓落去啊，往 invite 伊 continuously invite 過三道，伊就袂起來的。哦，袂喎，欸無，cannot，欸，無 cannot 是淡仔起來，cannot 過啊？淡仔你寫 cannot 這是其實等我揣看。我 I thought 會家己起來，cannot 袂喎，奇怪，欸，啊，invite to speak，所以我若是個當今我 invite 你三道啊，嗬，伊袂的就愛起來你落去啊，嗬，伊袂起來啊。我特別別人 invite 你誒，啥物袂啦？OK。毋知，當今袂啊！我會記佢早講 invite 一道過了呢，and then 你家己曉家己會起來啊。啊是 maybe invite 了你你無起到台頂，你無 drop，你無幫你家己落台來講，伊會你會使 invite 伊 maybe。 I think so。 Anyway，對對，你出出去的 room，如果會個，如果會對來 on stage 咯。特別你你寫 move to audience 了，你特別啊？哦。這個是哎，oops，sorry，不是。哦。OK。係咧是 because 你 move to audience 是。 Thanks。特別是講你 accidentally 出，你會起來 on to stage 嘅。 Thanksgiving，你人啊不是 Thanksgiving，fall 是啷係咪 decoration 呢？成日按怎整理厝 fall 是咁粗。無，我是一本大，我無做。我本是無。我今日 winter 了，Christmas 我甲你講，我翁食厝邊，我翁有時去外口歇的食水的時食，用時舉一碗吼擺擺擺擺開來地歇的。你厝邊啊！因為伊伊伊係一伊會曉多一個碗。哈哈，往時擺到啲桌頂布，你看呢，你換色咯，換火時換紅色嘅桌頂布，很。哦。你就同埋識句話嘅，你講。啊，是哦。我古早古早無囡仔是咧會換彼個 wreath 啊，啊，外口的。哈哈，換做咩？換做葉的 wreath。啊，葉的 wreath，and then Christmas 的 wreath，按呢款咯。哈，當今佢佢佢見到了？無啊，無點聲。個笨蛋去做咩物件？Chinese New Year 紅菜無笨蛋去。欸，我舊年我頭一擺釣紅菜呢，舊年。我就欲揣較好的辦法咧，頂次我釣時我用這個thumbtack 的呢，because 上講你點聲拄好釣釣點聲豆，我無去鬥咧好，啊，咪說我一頭舉咧 thumbtack 起來擠就佇我門的邊啊。所以你不有係 AirTag 啦，你驚予風吹走是嗎？無得伊到出來就佇我 storm 到南面的，所以袂吹走。哦哦哦。嗯。我無 AirTag。恁風閣有平常時咧？平常時人有有做成個咧，這像個一電的，你看咧，伊做成一滾的 shape，你看你攞就，啥咧，啥一個 horn 的，你看咧。哦，得咯，會睇得咯。哦哦哦哦哦。啊。我知，伊是伊是茶几來，伊按呢做一個上個。哦，cornucopia，哈。 Cornucopia 哈。啊，你 Fruit of the Loom 會記啊？對對對對，南面沙底褲飄。對。Whether 有啊，你 cornucopia 還是無？Cornucopia。 Mandela effect。哦，坦白無啦，無無興。 Cornucopia 我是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 古早是有舉彼個 pumpkin 來 carve 咯，and then 爽嘛，囡仔是點是囡仔，白細細漢時，carve carve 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 了，after that 啊，我的 friend 咧閣較好勢咯，伊伊的 area 為遮濟，彼叫彼叫 flying rat 的嘛，紅鼠啊，紅鼠啊，啊，叫 flying rat 咧。So after that 咧，伊伊有買啊六七粒，通夾進來咯，恁無夾佇厝個嘛，下到門頭前位嘛。And then 咧半點鐘後咧，伊會碰出共伊夾甲一牽出去。And then 伊毋是共你講夾一個爾喎，逐大你夾一喙，逐大你夾一喙，對對，我知。啊，激死啊！只水款的咧，伊會碰出，我人的啊，上擺伊個來食食食，剝剝剝，伊規粒共你塞出去個口啊！伊共你擼擼擼到我到底係到底剝出去嗬，伊就擼擼擼擼擼，甲去咧山底咧咧咧往落山去咧長的位。欸，這 cornucopia basket 嗬，是毋是關係？應該是關係佮 harvesting 的伊物件。你樣只是調調啦，harvest 物件，成個咱去抾種啊，生物件，咱是抾抾抾一下到下邊嘅一定。Vintage woven wicker cornucopia horn。Cornucopia 意思是啥物？ Basket 啦，basket。 Cornucopia 是 basket 來啊？無啦，like Oh yes, that's right. Harvesting 對，yes, a symbol of plenty consisting of oh goat's horn. Okay, 所以是成個講 cornucopia 哦，然後我咪 understand 咧，是 cornucopia 就是講成個這講講 rich 啊，講有這這 abundant 哈，對。年年有餘，你看那。啊對。 Cornucopia 啦，cornucopia 是咧紅毛的 fish 啊，紅毛的魚。紅毛的魚。 Cornucopia 是說那 harvesting 用的袂怪袂怪。OK，所以這個是個人是馬來西亞人是袂按了解咯，這物件。對。人袂，我講袂。人袂明白的這物件。欸，請我，請我一間啊啊，這個。迄個阿達聽喎，阿達你你麥我 mute 去啊，你咁樣按 mute，但係你彈的時候，我毋共你 mute 你麥。好事啊，伊講啊啊，我頭你。是啊，但係我，Oh my God！我成個我我成個就是成個加工紙的狗啊，特別加工紙的狗，對。啊！但但係請我哋講，我哋講到這這啊，這個欸，你講你你欲去你欲去經驗這個秋天，去去到你講欲去 Vancouver，但嘛半點甜 Vancouver 有有這個 fall colour 呢？有。啊，袂，嗱，當今我較 still 青過啦。 Vancouver 嘅 climate 是按怎嚇？無像個 Toronto。無無無像 Toronto，伊伊無按呢冷。So like I think by October, November 按呢點寫，伊嘅 fall 嘅 colour 就 maximum 咯。伊是講黃 orange 一隻紅。啊，搭會去啊！伊講就會去 Vancouver 嚇。無啦，伊講伊我每講欲去欲去經驗秋天大陸嘛，伊講想欲去 Vancouver。 Vancouver 是 OK，伊真正媠，actually 我來位。誒，日本嘅色應該是媠不嘛？日本？對，日本是媠，我啦，我的位本是媠嘅。哦。咁你講咩？你買扎肥多扎條條未對？你唔係日本不是啊？誒，你買你買，但是你魚啊邊掉掉是你買，所以你掀起來你吹皮講嚇。誒，唔係對，日本本是沒有沒有，真正變啊！OK，嚇，我唔使講個。但你 PTR 來看，這早無幾日我舊買得去食物件是翕的這小影，你 PTR 來看。哎呀，等陣啊，我按陣，誒，currently 伊食是按呢啦，有的種。我特別，真正一個 still 青個。我特別 screenshot 啦，寄去我 computer 啦，個係。我都未 directly 啊。啊，我袂曉按怎到底 Clubdeck 按怎看你 profile picture 我袂。哦，你用 Clubdeck 袂怪啊。我袂記按怎，我頂到會曉啊，當然使袂記 shortcut 是按怎。特別伊人無 update 的時候，Clubdeck。啊啊，我欲做咩啊？哦，哦對，看歪小英你講。淡薄予人看先呢。誒，我寄過來這邊。OK，then 嗱，攏看，看到。嗯。哇，變了路燈了。啊！你都看無甲了個，其實這個小 maybe like 80% 會長個了小青個。哦，嗯，我會曉幾若曉 randomly 幾若曉，我後尾會長，了又綠本了啦。欸，我我就會綠個。我你 OK one week from 這禮拜二啦吼，所以我個這禮拜較緊兩日呢，我欲去 Boston，actually 毋是 Boston，我飛住去 Boston，我去 Amesbury 啊，Massachusetts，所以伊人講彼邊應該是誠媠咯，because 彼邊有江了有葉葉，特別我毋捌去過，我毋捌去過，hopefully 媠啦，我去翕一隻小影。等我看伊這葉講對毋對？欸欸，繼續講話嚇，撳錯啊，撳錯講話。撳錯，計細聲咧。撳錯，按怎你細聲都吞著你麥啊？撳錯有沒聽到你聲喎？去 New England 咯，哈就是 New England 真正媠的。啊，我毋捌去過，所以我第真正媠的，伊 colour fall 本媠，啊 spring 本媠，fall 真媠的，伊 trees 吧。去 New England 咯。啊，無你會使阿達，你會使來這攏共我收葉。會使會使。欸，只我有幾條路，本就媠幾條，是講有本啊，actually up north 較懸那邊有一個，我有一個啥一個 cliff 呢，伊伊伊上百度百度啊，一 drop 呢，彼邊你會看到伊個葉。頂到的時有想哇，欲去看，欲去看，當今仔來做工啊，無閒，公司一下無暇，但無沒心講欲去看葉啊。是按呢款啊，無的時都啦啥成啊，較嚴啊，但我見的是個笨蛋去看。我若是有人來，像個我爸母來呢，因為叫一頭時我共人翕相影過，到底我的 photo 會個無無對 photo 的，我共人翕相影過，到底啊 fall 的時翕相，欸，頂等我是隻背，等我開看我揣著我相影。了，你人 fall activity 是啥物？別人你 fall activity 是啥物？你 usually fall autumn pumpkin patch 對，帶 pumpkin patch 係趣味，有囡仔時，actually pumpkin patch 係趣味。 pumpkin The Lost Maze 啊，咧咧，伊行成啊咧，彼个加工，還是彼個咩？彼個黑，彼個叫咩？haystack 啊，maze 啊，哈，hayride hayride，個 Halloween 咯，Halloween 下對，啊，彼個有啦，有 haze 啦，伊伊個有彼個 maze 嘛。加工啊，打了的啊，and then 啊，and then 伊予你行行行出面，你會 pumpkin 啊，啊，and then 閣有彼個彼個彼個 corn maze，which is instead of sand 的 send 嘅 box 咧，伊是佮了 corn 嘅咯。哦，哈哈哈哈，對，這有囡仔人應該叫做。了個 apple picking 是毋是 fall 嘅？是係你咩？是做 apple cider 係咪？啊，apple 你是 cider fall 嘛？ fall 咧對。啊，你去啊你 farm visit 嘅了，有時有 apple cider、apple picking、fruit picking 咯，你會使去揾揾果子。啊，apple cider、 apple 啦。攏敢食 apple cider 哈？馬來西亞人。敢食。有啊。 apple cider 都唔是酒啊，這個是 normal 嘅 apple cider。無，就係 because 伊食當 cinnamon 的味，我毋知講人是搞。 OK，我會啉嘅。但甘草？甘草你敢啉 apple cider？Fall 時，I think 我若使伊講就感覺真臭味咯，我若使。無啦，我無啉 apple cider 啦。是毋是伊食 spice，毋是小凍？毋知我無啉喎。係咪先？我無啉。你無暑假味的時，你毋捌啉過啥物？我啉過啊，未未咪袂記啊，捌。哦，但咪無。 Tapi 有兩種隻 apple cider，一個 alcohol，一個無 alcohol。對對，這是 hard apple cider。這個是平常時咱 apple cider juice，你 juice 對，fermented 淡薄的 apple cider。啊，未變酒過啦。我看著舊我真好，我真喜歡啉 apple cider，I look forward to it。特別有你食甜。啊，袂使小甜，袂使小濟 spice 啦。我們無喜歡食濟 spice。伊 lightly spice 淡薄 OK，較濟 apple than spice。啊，apple 較濟好啉咩？apple cider 個 apple cider vinegar。 apple cider vinegar。apple picking s'mores 有人做 s'mores，是講你去人哋 farm 啦，有一隻 activity 嘅。Fire pit 啦，咩物件？有 hay ride 啦。 Leaf apple pie pie 啦，當彼個時陣是 pie。我看著我看著，記得吹得特別小，可能看。啊，擺著擺著。 farm farm 嘅是飼用咩咩，彼個 goat 啦，飼 llama 啊，飼彼個 animal farm animal。 Petting zoo 啊呢？這是我啊對，petting zoo。 Pony ride 咯，pony ride 咯。 Honey ride。 Pony ride。 Pony pony。這隻咩 ride？毋是 honey，pony honey ride。逐逐人聽著 honey。好啦。那這是我出來後尾的張，舊年的。那是 YouTube 個個個 delay 哦。了啊，閣有這葉呐，看，彼 video 過咯嘛，媠哦，這是我的張。好咧，yes，真正媠。了。這嘛是 Canadian maple。這這是這我逐擺攏看著毋是毋是我的張，這是 office 做做工的位張。 Canadian maple。 Midwest 個了，這邊有只隻 maple 的啦。我看有，誠久誠久的時。我這邊 maple 毋誠濟。你無想，佢誠濟無想無想。哈哈，閣濟。這裡我這邊 University of Arkansas 的吼，誠濟咧，彼個 maple tree 吼。我 whenever 我對 Malaysia，我 the moment 我 land 到美國呢，我對到厝是古早大 university 彼邊位的時咧，你會聞著 maple 的味啊，嗯，誠芳哦。這是 fresh 這是我的頭前，我的 front yard 頭前，伊這是黃的，特別真正所以伊日頭曝著，你看會金的著。嗯，是哦。你伊下底個淡薄青，你看著。所以哦，這樣馬來西亞無遐經驗，你伊食呢，伊做伊的厝厝基啊，成個誠烏呢，對，by contrast 啊。嗯，對咯。所以嗱嗱嗱，你看日頭的時，你看按呢咯。日頭，我尪靠山我是，哦，你看就媠者，你看。係 maple leaf 咯，我尪靠山我是。哈？靠山你寫你名，袂使講呢。無，毋是寫寫 love letter，that time 是是閣是彼個 SPC 彼個 call 過嘛，then long distance 是嘛是寄一個 maple leaf 咯。哦，這個咧 sunflower，這毋是 fall 啊，這。 Sunflower 是 summer 毋是啊？嗯，end of summer。 Spring。哦，我有一個小影 of Hano under the maple 我都看。啊，你是講你是較遠的啦，你看到是小去。因為我欲我按怎按怎按怎看，我較麻煩的，個你叫去對面，等我看看按怎啊，Hano BTR。等陣我未聽過，等陣。我未聽過。你你下邊有織網無啊，John？還是 squirrel 啊，OK， squirrel 你 squirrel BTR 啊 squirrel 有有咕咕或者是隻，咩你你去看。織網。我欲看看 shortcut 按怎，伊個 shortcut BTR 是啊，in room 是 Control P，OK。Control B，Control 是得咯，Control P，啊，BTR 咧，按怎 profile，按怎 view profile 嚇？view pro view profile，伊那四年咩？I thought 會去看大，你知哦？等我再看看伊個 shortcut 啊，你喏你喏你喏，大哥，誒，speaker in room 翻，in room 未喎，我未曉。Yeah，OK，我個 screenshot 啫。OK。我若是若是我開去 computer 咧，I think 個 room 會無聲去咯。我先 try 看，別緊。Live dangerously。OK，當當當我咱是看，咱是看 computer 吼，咱是看咁誒，毋是這 computer，一平平位，誒誒，我 screenshot 了我無寄過去，sorry。我該該該該機我 process，這 computer 的，OK，then 啊，這個那個開佇遐邊，哦嘿，哇，有意思，水哦，水，你規頭殼了，阮我該知哦。一個穿 mask 個。啊，你係就是看病，你是看病。哦哦哦，我是講 allergy 對伊曉成個話呢。無無伊看你家老落濟啊，頭殼還是？啊，你講咩？家老頭殼就濟阮呢會曉。對對。這條小英啊，這條小英。 shopping 的位，shopping 吧，shopping 的 area 位。所以伊來規頭殼咧，哇！個水啊，去後面跳跳跳。這我屬較紅的，你看到這，我看到這，這紅的是我去行路的時陣，我去行路的時看紅的門水，有來啊，後面敢若有一伊水阮啊。這我是出去行行行路的時看到伊個伊個葉了，我就是特別翕小影的。我會記我頂頭共我的媽，因為我這幾時我袂記啊。啊，這是是對。你看我食肥的時，嗱嗱嗱，共我的共我的 parents 講，耶！就係這幾年我看我小英是2006年，所以18年。嗱，你看你看，共我的爸媽，然後我帶𪜶去看，這是這是我的長啊，這是，欸無無，這是個，你看我肥的時，該泡，very 泡。 very 泡啊！如果會看到我的喙齒，猶未磨過，你看到？尖哦，是毋是？對，白的。哇，很白啊！還是我喙齒。哇，2006啊，這回啊。 2006算是愛20年阮爾。 20年 18年啊。30歲，30幾歲啊。 18年前。嗯，30幾歲嘅。三十，啊，你30幾歲嗰咧，我你見那邊的啊，對唔對？我小英是少年的嗰邊嘅我的啲，我這小哇！你看我媽落少年的話，Buffalo River 嘅。這是我媽。哎呦，你個俾我 screenshot，等陣，等陣。screenshot 我就欲揣。誒，OK，所以當今晚買 screenshot 啦，人 try 看我這頭去你的這個 app 我做 mirroring，人 maybe 會 lose 我 audio 去啊，OK，可能知就先 OK。哇，水哦。你媽得幾歲？較暫時。啊，這是個少年這啊？欸，特別未未，我可能你未講 2006？這啊，這是 2006 啊，頂這較早。毋知，你講嘅。這無相調啊，頂無相。啊，這 2004，2004 代表是30年前。欸，係咪20啦？二十哈，二十年前，二十年前是我媽媽是當今80幾，60幾歲了。哦，60幾歲袂怪。嗯，當今84哦，20年前64。一年頭毛無保條，是毋是？對。真係頭。對對。是啊。嗯，伊淡薄我計年來證實。我都計年。哈，欸，哪你看？喲，你看，這我嘛是肥這是，頭毛長個。我捌見過咧細女才老夫子呢。哇，這個較少年過我媽。哦，我2004少年好我媽，我當然就成個我媽呢，肯定會啊，好無啦？無啦，哪有？二空50。 2004，我媽才少年咯，你看起來呢是，伊60幾歲咧，看起少年。啊，你看我頭毛嘛是紅。加減佮你媽都相面咯。像，嗯，對，我較像我媽過像我爸。 Brown 是啊，你 brown 吼。 Brown 啥物？我黑，我頭毛。你黑哈。你使做咧韓國嘅明星。特別你個頭毛變真濟咯，你 brother。我係個頭毛無膩啊嘛。你有膩咩？搞當今？你有膩咩？我無膩，我係個，我頂當時有膩，你看到我有有影呢，就是膩哦。我是膩熟的。了我的哥是膩，因為伊20幾歲，伊毛就白。哦。 That's why 你無啦。我當當今嘅有了咯。哦。欸，我 screenshot。你啊？我無膩，我驚膩啊！吼，直直就會膩。對。我感覺。邊度無白毛啦都？有。有咩？你看，有有。你看到，你有時你。邊個嘅 live video 先看到。啊。你看到，嗱，你。我小話。細細條，細細條，嗯。 camera 就較差啦。我未看到人咁。你會看到啥？佢伊成個 highlight 呢款。係，嗱嗱嗱，無我無 filter please，OK，我 beauty 是 natural。我 beauty 是 natural，欸，當叫我。來來來來，看看看，啊，但你，特別伊 sometimes 看起來成個 highlight 呢，所以你無咪知。是咯，未看到咩？你若是我無拍，我未必我無拍好時，你會看到。我這個你頭毛較較較 light color 呢。啊！哎喲，水少啊！來來來哈！欸，你這是這人看較濟，這人看較濟。哦，因為你你的特別阿 John 搭 live video 是會看到彼個大，這特對 Malaysia 是變樣。你就是到啲 phone 的位做，伊 phone 的 camera 會看到較明過我這 camera。對。哦，嚇是啦，阮是啥？我 underneath 個 middle 的 parting 的，啊，你掃起來是家看到。啊，是是，我較濟本身看，OK，白毛咱來看，你這樣會看這個啊，袂使講的，這是佗落來？水哦。 Buffalo River。哦。 Buffalo River。 Buffalo River 是阿根索啊。 Buffalo River，阿根索嘅。哦，水哦，哪能可以？大加加 East side 嘅，嗯。Buffalo River 啦。 calendar calendar。 calendar。11個月，11個月 calendar。因為我這個是 natural state 的嘛，basically 假如講山壩了咯。哦。嗯。所以等我予你看過一個，我這就是我。哎呀，毋通啊啦，嗰度。 OK，免免免免免。我計，特別我個想欲 try 看我做彼個，我咱差毋多愛了啊，所以若是講無聲去做袂成來講，咱就冚啊，OK。特別所以你你你 BTR 者，了我個，欸，這無上上應該毋是上嘅，欸，個是 river 嘅。伊是個 reflection 的，伊是 mirror。你換袂？你換，你閣換，你閣換，我 try mirror 去我 computer 看有。呀。嗯，你叫阿達看下故事爾，伊困。特別講個故事。這這是。我 excuse 我，我毋是我毋是 perfect photographer 的人哈。毋要緊，無人怪你。 OK，啊，這是 university 嘅，我 iPhone 翕到 in 咩 use 人看到？哎呀，袂話寫 iPhone mirroring will connect when iPhone microphone is no longer in use。哦，that means 咩啊？啊，OK man，我冚到啲。呀，轉刷啦，WhatsApp 我轉刷。啊，你無你 iMessage 我嘛？iMessage 我。 iMessage 啊。嚇，較應。你看，當欸，所以啊，這 Buffalo River。按怎嚇？我毋捌去過，阿根索。我冇唔，欸，我捌去過阿根索嚇，捌啦，我去彼個 Crystal Bridges 就阿根索。Crystal Bridges 就阿根索嘛對。我媽是就阿根索嚇。是啦，你來過啦，and then 你過嘛，我人彼個，你去 Oklahoma University 啦，of course 啦，我媽是阿根索啦，我 screenshot 我毋知啊，說想 Seremban 是是是人我嘛，so Seremban 是真係個。我學你係較好啦，save from 個包。我頭媽 screenshot。欸，這水啊，這 Buffalo River，我看這這online 啊，阮這介紹應該這。你去 Oklahoma OKU 時去 attend 你的 niece nephew 的commencement 時，去哦，and then 你過彼個我有去 Crystal Bridges，彼個 OK yes, you from OKU Clearwater 被 OKU 是咧，你翕到彼個，對，坐 wheelchair 啊。毋是 Oklahoma，O OSU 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 sorry OSU OSU Oklahoma State U 啊。 OKU 是毋是咧？係咧。我估啦，orang kurang upaya 啦。啊，sorry 啊，我破病了。 Malaysia 會。哈，你今日識一句講啊。 OSU 啊。係咧。哈。你去 OSU 了，and then 你換 all the way from Oklahoma 這你個知啊？你翕嘛？你講欸，這個 lake 吼，上加彼個 WiFi 的 logo 啊，按呢啊。哦，哎喲，你個會記亂記得真好，我都袂記啊咯。無，你等你翕時，我嘛你知你講你 on the way 過來，哦，啊咪啊，阿根索位了，因為彼個 lake 是彼個彼個 nuclear 的，啥物司機的，啥物司機的，something like cooling 的 lake 啊，彼個。pond 嚟，cooling 哦 pond ，I see 嚟。 I see I see，明白明白。 And then 你講欸，上間彼個 WiFi 的，and then 我就知講你佇啥物 highway 行著咯。然後我 message 你嘛，and then that time 是。你按怎我我就是對講，我就對講，我 Instagram 曉。但你 IG 個是 Instagram 啊，I think。Then 你講你 on the way 喺對看著，and then 你你我共你講嘛，去啥物啊去。Walmart 頭一間的grocery store，係啊，我有去，我 and then 去彼個一個啥物一個一個彼個 chapel 誠媠啊，我叫你去看啊。啊，that time 是你 before 你 wedding 的點聲去。攏真會記哦，你較厲害啊，攏會記個頭腦。啊，因為你去 Bentonville 嘛，去食物件嘛，講 last minute 來的，last minute 來的。 That means 是共我 parents 哦，毋是共。Because 共我 parents 是共你 parents，共你 parents，and then 你 on the way，and then 你帶你媽去 Crystal Bridges，你講你媽咧食 Crystal Bridges，and then 你換去 I-49 去你啊咪咯，Kansas City 咯。你換去 Mother's Day around Mother's Day 我會記。 49，I-49 去你對你厝咯。 Mother's Day 是我會記，because 我去食去食咧 buffet Chinese buffet for Mother's Day，我兩個好玩嘛。花我記。Then OK，等陣啊，fall 講了 fall 個個啥物物件，咱無講著 fall 的物件，食的物件，哦派，但嘛咱講著派，攏暑假食啥物派，fall 的派。嗯，我暑假食 pecan pie。 chicken pie。啊，pecan pecan pecan pie。 pecan pecan pie 我無 pecan pecan。 pecan。攏攏 OK 啦，pecan pecan 我讀 pecan。 pecan 對。特別食一人啦，食一人講無像的，誒。 pecan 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 whatever。嗯，薄 pecan 派，我是個食 pecan pecan 派，我是個食，我毋食。那物件。我無是個食。啊，有的人講無 suka 食，伊我講較 suka 上加食嘅味啊，上較咩味？殺公班公班公班的味，是咩？殺的味。啊，有人講食殺的味啊，有我是人講食曱甴味添。我是按怎曱甴味哈？I think 我蝦米物件我 suka 食，彼個，我較 suka 食 pecan pie 過 pumpkin pie。嗯。 By very far。有 apple pie 本嘛，當今。 Apple pie ，apple pie。 Apple pie normally 本通食啦，特別正正的是對 season 來講，是 fall 的 fruit 咯。是咯。 End of summer 哈 fall for harvesting 了，來去挽的伊的蘋果了時間來做。我最 suka 的 so called cake 無按呢甜的，應該阿種無 suka 的。蝦米蝦米？Panettone 啊，意大利的咧。 Panettone 啊，係甜甜的，佢哋是 Christmas 的物件來，毋是咩？Panettone。等陣，按怎 spell？啊。佢哋毋是 Christmas 的物件來咩？P E N N。哦，出來了，出來了，fruit cake 呢哈。 Panettone。哈哈哈。哦。但伊較較較無按呢 dense 過 fruit cake。 OK 啊，我 suka 食。但伊無按呢 dense 過 fruit cake，伊無按呢甜。And then 無是你會使買咧個伊上加 panettone，特別是叫pandoro，意大利的伊是無 fruit 的。係咪按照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  spell？ P A N D O R O pandoro。 Pandoro 哦，伊是 star 的 panettone star，看到看到 star 形的對。啊啊啊！伊無 fruit 的，哦，伊是 sponge cake 呢，呢。哈哈，特別伊是較甜啦，哦，欸，我看到現在 Giant canale 呢，Giant canale。嗯。按怎你頂面寫成烏烏成成個呢嚇？按怎你頂面我看到成個？唔知，我毋知我食的無烏啊。伊頂面 maybe 伊是冇啲啊。 maybe 伊是布，伊是哦 Christmas bread 對，OK。對，panettone。啊，彼點時出來了的，好點時出來了。哦，這媠咯，或者伊做 Christmas tree shape 的或者。係啊，都俾 in the box 嘛，Costco 度都賣嘛。哦，你唔係看過咩物件？唔捌。我無咩事講，我講食打。哦，就唔會打打嚇。伊只伊 panettone 好食。伊伊伊成個 freezer，伊伊個成淡薄仔落地啊呢，伊。哈哈哈！我知你講咩啊？嗯。看我 fruit cake，看我 fruit cake，today 我幫你做。攏食衰啊，亂。等陣我個被個被夾住。得啦得啦。看我 fruit cake，today 我幫你做呢，幫你夾出來呢。哦，做 WhatsApp 阿 John。喲，我特別去揣你啊，that means。我袂拍，我袂叫過，我拎了我。哦，特別藍酒嚇。我 every week 都拍針呢，我你拍咩 brandy 啊？拍針。我 office 針來拍咯。Contour 就是 rum。哦，rum。嘛去下咧，Covid 的針啊，flu shot 啊。無啦。哦，Cointreau，Cointreau 是 Cointreau 是 orange flavour 呀，liqueur 啊。啊。我 every week 我包了，等海拎我包了，我就拍針拍針了，我去 in a cool place 了，我 every week 就 inject 咯，inject 個。 OK，難看。我你係得閒入哇，水哦，crumb。誒，你係咩啊？Cherry 啊？你係咩？Cherry 加加 green and red 啊？Raisin 啊，raisin black and 誒，你計舊本呢？我知道俾佢除咗啊咯。我佔成我佔過 one month 了。哦，你係係本是係你 rum 佔啊？嚇！誒，唔是 brandy 嘅咩？我 rum brandy 本會使嘅啦。哦。哦。我佔成佔了可以，伊甲了碰碰了。誒，你是跟做還是你是做來賣？無啦。家己我做一個啦。喺我厝，我做一個喺我厝，一個我舉對去馬來西亞，予我 mother 的。哦，你使夾 fruit cake 對啊？欸，我包好好勢了哈，我包 foil，包 glad wrap，包包。真正𠢕補咯，that means 我把自己無，這個是骨力來整。骨力，你食骨力。包包 parchment 了，了我去我門格的店啊，我捡了，我舉起來，我下去門格的店。啊，係我 luggage 啦。你厲害，你真厲害！欸，你今年幾時對？乜是新正是對啊？我新正轉啊，我買 ticket 了咯。所以你新正轉來講，你咪是你留掉，你 fruit 留那久啊？欸，袂歹的，袂成個的。嗯，所以 season 咧個較好食啦，I mean 成個伊伊伊 age 個較好食。啊。我對佢啊，February the whole of February。 Fruit cake 是 fall 的 fruit 啊，fruit 啊，fruit 啊。毋知哦，這是 Christmas cake 來啦。 Christmas Christmas cake ，Christmas 係點聲？特別有人食早就做了。係啦，fall 是做啦，because 特別啊，特別係 age 對對對。啊，OK 啦，我食不到藥啊，就講人講特特特擺特擺講講來講去講到 food 了。啊，特別 OK，不 before 啦，這時我欲想諗欲講彼个 Starbucks 啊，你看你位擺 pumpkin 擺咩 latte 咩茶啊，spice latte。 Spice pumpkin spice latte。 BSL BSL 啫。哦。啊，無就無一個小的，毋知啥意思。伊來 favorite 啊。這个是教阿達。Maybe maybe 變成等人淡薄有笑。這毋知哦，這我看只是有通 try。哦，你毋捌 try 過伊？啊，捌你先。不，用用捌你先來爾做多前。哦。我就是成個，舊年成個是有咧。我舊年 September 對其實 already 有了。 BSL 應該是有，應該是 recently 爾。啊，我是講咧有影響到。這濟物件，人嘅 export 去，這 maybe 我毋知這是 European 啊，I think Western world 接去人嘅 Eastern world 嘅嗬，人嘅亞洲嘅，成日是你看到 pumpkin 菜啦，無毋是 pumpkin 菜，pumpkin spice latte 咯，了閣有啥物物件影響 Halloween 咯，對，Halloween 咪是人人 import 的嘛，啊，閣有啥物件 fall 物件，啊。穿 sweater 穿 jacket。 Turkey 咯，Thanksgiving 咯，Thanksgiving I think maybe 是 expat 啦，expat 有去者有做 Thanksgiving，當今我看 hotel 無 Thanksgiving 嘅，了飛機大大啊。有有，樣樣有做樣有做 Thanksgiving dinner 嘅 special 嘅。食啊你 turkey with cranberry sauce。哈哈哈，對對對對。 Spiral ham，人食 spiral ham。 Spiral ham 是 Christmas 毋是？無啦，到 turkey Thanksgiving 人嘛有食，反正 Thanksgiving 嘛有食。 Maybe 有啦，差不多上 season 出來。特別 usually 我對 Christmas 加隻 ham 我無 Thanksgiving，because 我做 turkey 數。啊，OK 啦，我一個朋友吼，我的好朋友佇佇伊名叫 Maggie 咪啊，佇佇新加坡啊，伊真正暑假來揣我過 Thanksgiving 嘅。Because 伊 feel 到真正真正像個 fully immersive American 嘅 culture，美國嘅 culture。 So 伊逐擺來時哦，成日攏去遐去食咩菜啊？你毋是菜，latte，咩 pumpkin spice latte，啥物你看？了我人出去去 grocery store 買物件 for Thanksgiving，伊來是 before Thanksgiving 來，了我 prepare 煮物件，啥物咧？伊 help 我煮物件，伊誠歡喜咯。啊，啊未記講。過一項嘅。 Actually 無別位有啊，Thanksgiving。Only North America。你講咩？Black Friday。對對對對對對對，Black Friday the day after Thanksgiving 嘅 sale 對。啊，無我欲講另外一項物件，就是我家己做出來的 recipe，OK？啊，攏應該會曉煮食，人會曉家己變的。我有一年咧，我就是想講，我攏只 inspire 紅險啊，小對你在 fall 的時有食一彼個，閣一個咩 candied pecan 你知無？咱紅毛食紅毛糖，伊啥啊？伊啥 pecan 咧，伊外口有一隻一按呢糖糖的呢啊，干干啊，係淡薄辣滿會。啊啊，特別是無辣，這是上個一個你在彼個 Trader Joe's 有賣 candy 的彼個 pecan，所以我用遐 inspire 咧，我講，我有彼個 pumpkin 的 puree，所以我就舉個 pumpkin puree 吼，去炒共予伊焦。所以你隻 pumpkin puree 伊食澀的嘛，所以我炒予伊焦到佇頂位，then 予伊焦了時，我下啊椰漿淡薄，淡薄寫聖誕頭結結的，佇 Trader Joe's 結的聖誕，了我拄面伊予伊穿啊不食麵嘢，你看是淡薄出油，了我捎牛奶粉到佇彼個椰漿位，所以都是牛奶粉淡薄，then 我可能個倒啊 coconut milk 聖誕。也醬倒落去，若是無夠結無夠清嚟講，我就係淡薄是 chicken stock 還是 vegetable stock，然後我滾滾滾嘅，伊變做成啊 sweet potato soup 還是 pumpkin soup 啦，特別是 curry 咖喱嘅，加加 coconut milk 嘅，哎喲，了了確定是我 chop 我 chop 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 伊迄個脆脆 nut 佇甜的 pecan nut 到佇三到佇頂面，了啊 serve with 啊 sour cream。該當今是變做我嘅厝嘅 tradition 係我家己 make up a recipe。特別當今人只喜歡做啊咧啊咧啊 butternut squash 啊。哈哈，差唔多成啦。哈哈，對咯，對對對對對。好。 Because 伊 vegetarian 嘛，無 vegan，伊 vegan 嘅 recipe 來嘛。啊，對對對。這人有做啊。是是是，對對對。我就是我做這幾年啊，我 I think 有十幾年或二十年哦哈。我 start start 做，所以我 So actually before 我是 original，OK。 Original 都是都是 the 所以我我啊我 in-laws 個了，我就特別 request 時我做時，看你做你嘅彼個啊 pumpkin curry curry pumpkin 嘅 soup 啊，啊，你愛下 toasted pumpkin seed 會使佇頂面。我無咧攞力啦。按呢暑假來。Thanksgiving 會點先？欸，我是一年煮一道啦，Thanksgiving 是。一年煮一擺。 OK 啦，感謝大家。真正呢？係咩嘅？寫新正呢咯。寫新正對對對。一擺會物件。我是係咯，就幾時一年煮？逐逐擺講我翁食見食特幾所，我伊講我講，伊我講咱會使 around after Chris after Thanksgiving 佢使煮一道的嘛，特別 usually 無啊，本大無煮。感謝大家收聽，尤其是這個阿達硬硬聽，困困嘅請請請個困佢硬硬聽，感謝感謝感謝咱嘅 Clubhouse 阿朋友阿個阿未走嘅朋友啊啊，別使講啦，博鹹甜啦，咱嘅甘草啦，甘草我去揣你 OK。我較想那時我過生日，我過時過生日時，我共你講啦，你煮做了予我食，梗係未歹勢，未陪佢教。 OK，啊。可能你有佇來講你煮，我看你𠢕煮哦，真係𠢕煮。啊是你無煮來講，你蝦米物件好食？啊頂你家己煮啊變較濟頂。我看你，你彼邊，所以我去揣你來講，你無若是莫麻煩煮來講，蝦米物件好食？蝦米物件？Saint Louis。我翁是食 Saint Louis 的披薩，特別我看。我咪特別咧披薩。啊。啥物物件特別？當初你無，你是 mute 掉哈？伊你講。是伊走去。伊 mute 掉。啊，伊只個。伊個大邊啊？啊啊啊！來開啊開。 Imo Imo 啊，Imo 啊，啥物鬼啊？ Imo's Pizza 對。歹食死啊！你是馬來西亞這個？你是100%的長長線 taste bud 啊，你。長線長線。伊只食跤皮，看 because 伊是 thin crust 嘛。欸，好食。 She describe 是咖啡。咖喱。伊是 thin crust 嘛。咖啡。你 describe 欸，你是講茶皮還是咖皮？你講咖皮。咖。咖。 Leg skin。好笑。啊，我會食。欸 Another thing, Saint Louis famous 是彼個咩 toasted toasted ravioli。啊。嚇，彼個我是較食。啊，那個好食。彼個我是較食本。Italian restaurant 嘅。免啦，你煮予我食本會使啦，OK。我袂曉煮的啦。欸，逐擺你講你煮東煮西，生番椒咩？蒸三擺。我煮是我家己食啊。蒸三擺。你愛 weekend 去啊，就你 weekday 去吼，伊是一禮拜煮一道呢。哦，你 prepare 你食煮。 Weekdays 我人是無閒的。哦，啊，伊 weekdays 無閒。啊，點解 usually 我是 weekend 該去嘛？哦，weekend 我大霧啦。啊。你 book 一禮拜，at least 10 days ahead。伊那𠢕煮我看伊家己，伊無，伊想講伊是家己食咧，特別我看你是食𠢕煮的人來本。無趁食嘛，這邊愛食嘛，貪食嘛。我就是無咯，我嘛是貪食，特別我都無家己做。我去無辦法嘛。我去揣。我一般我兩人了，我本是煮的。哦，欸，你阿妹是馬來西亞人啊？嗯。哦，爸爸來啊，伊翁。是啦，所以。按照你知嘅咧，伊伊咧出來物件個了誒。我人我有 check 的嘛，拜啦大大。哦。拜啦講幾節嘅樣時。我有做，我有做誒。我係咁錯 research 嘅了出來嘅了，伊 paper。我有做誒，我愛食，我貪食嘛。嗯，我愛食。我貪食嘛。番椒椒都知。啊，我有聽過，我有聽過。我做阿雜。哈，嗱嗱，哥哥未曉煮。我做阿雜，做福建啊，福建麵袂煮過。咖喱麵。咖喱麵，煮叻沙。哈哈，對，頂住啦，聽到 Clubhouse 時有講。煮做粿。啊對，啊對。佢講無夠煮，講係夠煮。啊，OK，我就攏做啊，報多隻藥啊，OK。你來揣我啦，你。 OK。來揣我嘛，煮予你食咯。 OK OK。講好食無好食爾。 OK OK 啊，第 test OK，我 live，誒，當今我 TikTok 趁 live 喺度，邊個學？袂使 live 啦，我我誠歹勢啦，我無愛 live 啦，我誠歹勢啦。我 live 我呢嘛，我 live 你。老老人來無無，老人來無 join TikTok 啊。啊，我無 TikTok，我無 TikTok，無 Instagram 的，我。我我到底 TikTok。我老人是 join TikTok 的，TikTok。攏食 TikTok 呢啦，毋是就 TikTok，攏食 TikTok 呢。啊，TikTok 到邊個學見看談 live 啊，所以就會 live。感謝各位聽眾收聽，啊，希望咱下個禮拜閣再來共拍 call。欸，你 add 我佇 WhatsApp 會使無？欸欸欸，你有我 phone number？我我無喎。你你你到 Clubhouse 你共我講，了我寫起來，了我 WhatsApp 你。啊，可是我我有你 phone number，我 text 你。啊哈哈，OK，欸，這你有我 phone number 誒？是啦，你有伊个 phone number。哦，WhatsApp 有伊 phone number，大 WhatsApp 會揣通了誒。哦哦，哈，OK OK，你就是出有我 phone number，你 WhatsApp 我我 message 我會使。 OK OK，會使會使會使。感謝感謝大家，感謝阿達，感謝啊 Clubhouse，嗰呢一人看掉的人個啊，毋知睏去了啊，啊就是無睏的人攏會使，係就愛講掉。啊，特擺會隻樣看呢，你估啊看一一睏。古靈精啊，頂是請了啦！哎，欸，毛毛白個有個，哈，啊啊啊，米胖個啲個，厝內個啦無啊，厝內個啦睏了，米胖佮毛毛白，啊頂毛毛白是嘛都請了啦，了了啊，古靈精，古靈精是無伊把你個請本啊，欸 B C 呐，B C 講幾個是 B C 來啊無？特別別啊！我鬼講就講咧 A、B、C 啊，若是你袂出睏過嚇，誒，你幾節來共我講十一個是。OK，感謝各位調節下尻喙疼嘅事，直直講袂了。OK，禮拜再見，拜。頂一禮拜無看 episode，到這邊去訂，這邊伊看定看定聽。但係你接正就了，伊現場錄音就通知你，啊個袂 miss 掉去這機會。OK，拜。